నాకు డౌట్ అది కరెక్టా రాంగా అనేది నాకు అంత క్లారిటీగా తెలీదు. సో క్వశ్చన్ మీకే అడుగుతున్నాను, మీరే చెప్పేసేయండి. ఇప్పుడు హెల్ప్ చేస్తున్న వీడియోస్ పెడితే ఏమవుతుంది నాకు అర్థం కాదు. లేకంటే కొంతమంది నా ఫ్రెండ్సే ఉన్నారు, వాళ్ళు ఏమంటారంటే హెల్ప్ చేస్తున్న వీడియోస్ పెట్టకూడదు, చేసేది ఏదో చేస్తున్నావు కదా మళ్ళీ వీడియోస్ పెట్టి పబ్లిష్ చేసుకోవడం ఎందుకు, అవసరమా, అట్లా పెట్టుకోకూడదు అని అంటారు. నాకేమనిపిస్తుంది అంటే అలా పెట్టుకుంటే అట్లీస్ట్ నన్ను చూసి ఒక్కరన్నా హెల్ప్ చేస్తారేమో అన్న ఇంటెన్షన్ తోటే నేను పెడతాను. బట్ వాళ్ళు ఎలా ఆలోచిస్తారంటే నేనేదో నేను డప్పు కొట్టుకున్నట్టే వాళ్ళు అనుకుంటారు. అలాంటి ఇంటెన్షన్తో నేను ఎప్పుడు కూడా పెట్టలేదు. సో అందుకోసం అని చెప్పేసి నేను హెల్ప్ చేస్తున్న ఆ వీడియోస్ మోస్ట్లీ పెట్టట్లేదు, చేస్తున్నా. అండ్ పైగా నా మొబైల్ కూడా కొంచెం ఖరాబ్ అయింది, అందుకోసమే పెట్టట్లేను. సో ఇప్పటి నుండి కంటిన్యూ చేస్తా. బాయ్.